హలో ఫ్రెండ్స్, ఈరోజు మరొక వంటతో మీ ముందుకు వచ్చాను. అదే పెరుగు బజ్జీ సాంబార్. ఈ పెరుగు బజ్జీ సాంబార్ ఎలా తయారు చేయాలో ఇప్పుడు మనం చూద్దాం. దీనికి కావలసిన ఇంగ్రీడియంట్స్: శనగపిండి, చిక్కటి పెరుగు, ఉల్లిపాయలు, టమాటాలు, పచ్చిమిర్చి, కొత్తిమీర, కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్, ఎండుమిరపకాయలు, ఉప్పు, కారం, పసుపు. ఆయిల్, జీలకర్ర, ఆవాలు, జీలకర్ర పొడి, మిరియాల పొడి. ముందుగా ఒక గిన్నెలో శనగపిండిని, ఉప్పు, కొద్దిగా కారం, కొద్దిగా నీళ్లు వేసి బజ్జీల కోసం బజ్జీల పిండిని కలుపుకోవాలి. ఇలా చిక్కగా కాకుండా పలుచగా కాకుండా కలుపుకొని దాన్ని ఒక కడాయిలో డీప్ ఫ్రైకి సరిపడే ఆయిల్ పోసి ఈ బజ్జీలు ఇలా ఆయిల్లో వేసుకోవాలి. ఇలా ఎన్ని బజ్జీలు పడితే ఆయిల్లో అన్ని వేసుకోవచ్చు. ఇలా వేసిన బజ్జీలని కొద్దిగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేలాగా వేగనివ్వాలి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ లాగానే తీసి ఒక ప్లేట్లో పక్కన పెట్టుకోవాలి. మరీ మెత్తగా మరీ గట్టిగా కాకుండా వీటిని డీప్ ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. ఒక గిన్నెలో పెరుగు వేసి ఒక 3 చెంచాల శనగపిండి వేసి జీలకర్ర పొడి, పెప్పర్ పొడి, పచ్చిమిర్చిని ఇలా మిక్సీలో వేసి పేస్ట్ చేసుకొని ఈ పేస్ట్ని ఇందులో వేయాలి. వేసి కొద్దిగా కొత్తిమీర, ఉప్పు, కొన్ని వాటర్ వేసి ఇలా చిలకాలి. ఇలా పెరుగు చిలికినట్టుగా ఇదంతా మసాలా పెరుగు పట్టేలాగా చిలకాలి బాగా. చిలికిన పెరుగును పక్కన పెట్టుకొని స్టవ్ పైన ఒక గిన్నె పెట్టి కొద్దిగా ఆయిల్ వేసి జీలకర్ర, ఆవాలు, అల్లం వెల్లుల్లి పేస్ట్, కొద్దిగా పసుపు, ఎండుమిర్చి, కరివేపాకు, తరిగిన ఉల్లిపాయలు వేసి పచ్చివాసన పోయేంత వరకు వేగనిచ్చి చిలికిన పెరుగుని ఇందులో వేయాలి. మరగనివ్వాలి. కొద్దిగా వాటర్ వేసి మరగనివ్వాలి. ఇలా వాటర్ వేసి మరిగేటప్పుడు కొద్దిగా కొత్తిమీర చల్లి ఈ బజ్జీలని అందులో వేసుకోవాలి. బజ్జీలు మరీ మెత్తబడకుండా మరుగుతున్న సాంబార్లో వెంటనే వేసి స్టవ్ ఆఫ్ చేసి ఒక బౌల్లో తీసుకొని దానిపైన సన్నగా తరిగిన టమాటా ముక్కలను
కొత్తిమీరతో గార్నిష్ చేసుకొని ఇక మన పెరుగు బజ్జీ సాంబార్ రెడీ. నాకైతే మా అమ్మమ్మ చిన్నప్పుడు ఇలా చేసి పెట్టేది. నేను భలే ఇష్టంగా తినేదాన్ని. మీరు కూడా ట్రై చేయండి. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.